발레단 휴연소 입단, 최우수 여성 무용수상 수상. 화려한 경력 말고도 세상에서 가장 못난 발을 가진 발레리나로 잘 알려졌죠. 그녀는 지금도 하루 10시간 이상 연습에 매달리면서 자신의 유일한 경쟁자는 어제의 강수진이라고 말하는 완벽주의자이기도 합니다. 어느덧 현역 최고령이 된 발레리나 강수진에게 궁금한 점이나 하고 싶은 얘기를 SNS나 문자 메시지로 보내주시기 바랍니다. 네, 강수진 씨 나왔습니다. 안녕하세요. 요즘 강연을 많이 다니시라고 그랬어요. 주로 어떤 얘기를 하십니까? 네, 제가 책을 출간했어요. 자서전에서 맨 이후, 그러니까 저 하루의 일과 계속 반복되는 이 심심한 생활이 저를 성공하게 된 비결이라고 할까? 그 부분에 대해서 강연을 합니다. 습관의 힘을 강조하는 책도 있긴 그런데 배인 외에 어떻게 보면 따분해 보이는 얘기가 이게 중요하다 이런 말씀이죠. 그렇죠. 그 text는 따뜻한 그 생활들이 저는 결과 같은 하루의 생활이다. 근데 말이죠. 어떻게 보면 하기 싫은 일을 반복하는 거. 이게 스트레스가 되지 않습니까? 제가 하기 싫은 일은 못하죠. 제가 좋아서 하는 일이기 때문에 당연히 살다 보면은 힘들 때도 있고 지칠 때도 있죠. 대신 제가 좋은 습관을 저에게 들였어요. 이 연습하는 습관. 저 아침마다 저만의 개인 연습. 그게 습관이 되다 보니까는 아무리 힘들고 지치는 날이라도 하지 않으면은 집 밖으로 못 나가는 경우. 그러니까는 밥을 먹듯이